มันเกิดหยังขึ้นกับหล่าน้อยอุ๋งอิ๋งพี่น้อง ถึงขนาดต้องร้องขอสิ่งนี้บนเวที ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีกันอีกครั้งครับ สวัสดีกันอีกครา ในคลิปที่ 2 ของวันที่ 30 พฤศจิกายน ปีพุทธศักราช 2568 สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ มื้อคืนครับ ผู้ใดได้ไปเบิ่งหน้าฮ้านหน้าเวทีแน่นอ ที่ซอย 13 กิ่งแก้ว บางพลี สมุทรปราการ อาญะครับ คนล้นหลาม ในการทัวร์ กทม. รอบนี้ถือว่ามิตรหมอแคนแฟนหมอลำ ให้การต้อนรับหล่าน้อยอุ๋งอิ๋งกันอย่างอุ่นหนาฝาคั่ง โดยเฉพาะพ่อฮักแม่ฮัก บ้านฮักต่างๆ ได้เข้ามาตุ้มมาโฮม สมกับเป็นลูกสาวแห่งชาติ หล่าน้อยอุ๋งอิ๋งนี่ครับ ถือว่าเป็นศิลปินหนึ่งเดียวที่บ่ต้องจ้างการ์ดให้ยาก การ์ดบ่ต้องมาเบิ่งมาแยงให้ยากครับ เพราะพ่อฮักแม่ฮัก ทุกคนเป็นการ์ด ย่างไปนี่ ยิ่งกว่าหยังครับ ยิ่งกว่าคนดัง ยิ่งกว่านักการเมืองก็ว่าได้ คนเต็มใจมาต้อนรับขับสู่ บ่ต้องว่าจ้างอิหยังมากมาย มาด้วยความเต็มใจ หันมาเว้าฮอดจอดถึงครับ เหตุการณ์ที่มันเกิดขึ้นมื้อคืน สำหรับหล่าน้อยอุ๋งอิ๋ง ในขณะที่แสดงคอนเสิร์ต ภาพที่เห็นพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ จับไม้จับมือให้ทิป จนเต็มตะกร้า จนล้นตะกร้า รับบ่ไหว เป็นศิลปินคนเดียวครับ ที่ถือว่าในวงการหมอลำนี่ รับทิปจนบ่หวาดบ่ไหวครับ จนได้หยังครับ ฮ้องเอิ้นฮ้องขอ ไผมีถุงแหน่ค่ะ เพื่อเอามาใส่ทิป มันล้นครับ ทั้งมาลัยก็ล้นคอ ทั้งทิปล้นตะกร้า ใส่ถุงยางอีก ถือว่าเป็นศิลปินผู้สร้างตำนาน แห่งวงการหมอลำอีหลี บ่มีไผครับ ในแวดวงการหมอร้องหมอลำ วงการนักร้องนี่ จะได้ทิปมากถึงขนาดนี้ เก็บเอาจนบ่หวาดบ่ไหว มิตรหมอแคนแฟนหมอลำ เขามาต้อนรับกันมากมาย พอได้ยินเสียงประกาศชื่อแค่นั้นครับ เคิ่งสนาม ถือเคิ่งสนามนี่เป็นแฟนคลับ FC หล่าน้อยอุ๋งอิ๋งโดยตรง ตั้งใจมาเบิ่งหล่าน้อยอุ๋งอิ๋ง ตั้งใจมาให้กำลังใจหล่าน้อยอุ๋งอิ๋ง นี่คือศิลปินมหาชนอย่างแท้จริง ไปหม่องใดแฟนคลับ FC บ้านฮัก พ่อฮักแม่ฮักก็มาตุ้มมาโฮม ย่างไปส่งนี่ย่างกันหลายหลายหลาย ป้องกันลูก ลูกย่างกลาง มีผู้ย่างนำหน้า มีผู้ย่างอ้อมข้างอ้อมหน้าอ้อมหลังว่าซั่นเถาะ ถือว่าปลอดภัย ดูแลลูกสาวอย่างเต็มที่ สมกับความฮักความแพงที่มีให้กันและกัน นี่คือศิลปินผู้มาสร้างตำนานแห่งวงการหมอลำโดยแท้จริง เป็นผู้ที่มาสร้างความสุขให้กับมิตรหมอแคนแฟนหมอลำในแต่ละมื้อแต่ละเว็น เฮาสิเห็นการกระทำของหล่าน้อยอุ๋งอิ๋งในหยังครับ ในอิริยาบถต่างๆ ล้วนแล้วครับ แฟนคลับ FC เข้าไปเบิ่ง เข้าไปแยง ได้เห็นแล้วมีความสุข ได้เห็นก็มีแต่มีรอยยิ้ม เมื่อได้เห็นหล่าน้อยอุ๋งอิ๋ง นี่คือสิ่งสำคัญครับ ศิลปินที่สิดังไปโดนๆ ดังไปนานๆ มันต้องครองใจแฟนคลับ FC ให้ได้ ยึดใจแฟนคลับเอฟซีให้ได้ เฮ็ดตนเฮ็ดโต ให้สมกับแฟนคลับเอฟซีเพิ่นฮักเพิ่นแพง เฮ็ดตนเฮ็ดโต สมกับแฟนคลับเอฟซีเพิ่นพากันสนับสนุน แบบนี้ดังไปอีกโดน ดังไปอีกนาน มันบ่ได้ว่าสุ้มเสียงดี หน้าตาดีอย่างเดียว การกระทำมันต้องดีพร้อม หล่าน้อยอุ๋งอิ๋งถือว่าครบเครื่อง ในเรื่องต่างๆ เรื่องการวางตัววางตน เรื่องการเว้าการจา ความเป็นหล่าน้อยอุ๋งอิ๋งนี่เฮาสิได้เห็นว่า มีแต่ความเป็นตาฮัก ความเป็นตาแพง แล้วเป็นศิลปินที่บ่ได้เว้าหลาย สร้างแต่ความสุขให้กับแฟนคลับเอฟซีอย่างเดียว คือตั้งหน้าตั้งตาทำการทำงาน ตั้งหน้าตั้งตาที่จะสร้างผลงาน ให้กับพ่อๆ แม่ๆ แฟนคลับเอฟซีให้ได้เบิ่ง ให้ได้แยง ได้มีความสุข นั่นคือสิ่งที่หล่าน้อยอุ๋งอิ๋งเฮ็ดมาตลอด สมกับที่แฟนคลับเอฟซีเพิ่นฮักเพิ่นแพงนั่นล่ะ เพิ่นจั่งนำทิปมาให้ล้นไม้ล้นมือล้นตะกร้า เฮ็ดให้ลูกสาวได้สร้างตำนานอีกครั้งในการหิ้วถุงใส่ทิป บางคนฮ้องเอิ้นขออยากได้กลับบ้าน จนหล่าน้อยอุ๋งอิ๋งได้บอก หนูหล่าบ่แม่นตุ๊กตาเด้อ สิเอากลับบ้านได้ ว่าซั่น ผู้ใดก็อยากได้กลับบ้านล่ะครับ ก็เอากลับบ้านได้ แม่นบ่ครับ ผมเชื่อได้เลย พ่อๆ แม่ๆ แฟนคลับเอฟซี พ่อฮักแม่ฮักก็อยากได้หล่าน้อยอุ๋งอิ๋งไปเยี่ยมไปเยือนบ้านนี่ล่ะ มื้อแลงอย่าลืมอย่าพลาดครับ หลังปั๊มน้ำมัน ปตท. ปู่เจ้าสมิงพราย สถานที่หล่าน้อยอุ๋งอิ๋งได้มาสร้างตำนาน ให้กับวงการหมอลำ หรือว่าวงสาวน้อยเพชรบ้านแพง ตั้งแต่บัดนั้นจนถึงบัดนี้นี่ ความทรงจำเหล่านั้น พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคนก็คงจำได้ดี อย่าลืมอย่าพลาดครับ มื้ออื่นเนาะ วันที่ 1 ถึง 6 บัตรกลุ่มปิด 555 1 วัน 100 3 วัน 278 บาท อย่าลืมอย่าพลาดนะครับเด้อ ช่วงนี้อากาศเปลี่ยนแปลงก็ดูแลรักษาสุขภาพนำแน่ครับ อากาศเปลี่ยนแปลง บางคนก็เป็นไข้เป็นหวัดเป็นไอเนาะ อากาศมันบ่ได้อยู่โต เดี๋ยวก็ร้อน เดี๋ยวก็หนาว คลิปนี้ฝากต้อนเอาไว้ก่อนเที่ยงแต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม